Hello，各位鄉親，大自家好，𠊎係Kelvin老師，歡迎大自家來聽𠊎做運動。今晡日，𫣆俚愛跳無共樣个，安到派對有氧，分你跳起來像在屋下開party共樣个。好，這下你慢手哦，好，遽遽，坐䟘起來，下去彎彎，愛著布鞋哦，好，遽遽，好，坐䟘起來，來聽𠊎做運動。今晡日跳西藏舞步就好咧。第一隻，原地踏步。原地踏步。對哦，你看𠊎行路樣樣，當簡單嘛。對哦，但是腳骨慢慢仔，較高兜仔，較高兜仔，嘿。這樣踏。簡單哦，好，第二種，行向前三步，腳骨三擺，抬起來，後退三擺。來，行向前，左腳、正腳、左腳，後退。過來。退。好。啊，哦，腳骨抬較高兜仔啦。過一擺做。來，你喏，來。踏，踏點，踏點。打開，點一下，打開，點一下，手骨頭前，後背，恁樣來。哦，做運動个時候記得哦，做毋得憋氣哦。還有哦，手骨交落來，頂背下背。呼，呼，呼，呼。過四擺。好，對頭前開始，行向前。三隻。後退，腳骨三擺。呵，呵，呵，呵。踏。手骨交落來，頂背下背。呼。好，來，原地踏步，正腳踏步，踏步。哦，流汗嘛？哦，開始流汗呢。第三種，一、兩、三點，一、兩、三點，兩、三點，行三步點一下。欸，哦，當強哦！好，這下行到旁邊，行三步點一下，點一下，手骨分𠊎，左手，好，正手，呼，耶！左片跳起來，點，跳，好，點，跳，嘿，點，還一下，嘿，點，跳一下，嘿。哦，喊出來，幹麼儕，幹麼儕？就係你，還看別人，喊出來，嘿，嘿，當好。過兩擺做，好，從頭開始行，向前，腳骨三擺，後退。噔噔噔。踏點。手骨交落來。Yeah。行三步。停一下，第四種，頭前點一下就好，點一下，像跑步啊，這個跍下來，這個跍下來，呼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 ，跍下來正會鍛鍊到屎朏，還有大腳髀。上來哦，一、兩、三、四，好，一、兩、三、四，手骨，手骨伸，好。好。恁樣就著欸。過一擺。Two, three，從頭開始，走。腳骨三擺，後退。較點。手骨高哦，上背下背。三步點，Go！跳，嘿！OK，先做。嘿！頭前，頭前，頭前，好！好咧，舒服，好。好。好。還有，還有，還有，還有。過一擺。向前。啊，高調欸。上來，上來，行向前。腳骨三擺。抬起來。手骨頭前後背。上背下背，哈！三步點，麼个？嘿，嘿啦。跳。頭前。呼。呼。你像在開party嘛？呼。過來。哈。較輕鬆兜仔。較點。上背下來，好。三步點，跳跳，哈，跳，呵，跳，呵，頭前。手骨，呵，呵，呵，行向前，Go！哎，聽聽音樂，逐天擺个音樂就無共樣哦。哎。哎喲，流汗了嘛，哎喲，啊哦，跳無10分鐘就流汗了哦。下背。反覆跳，上手，左手，跳。頭前，兩隻手，兩隻手，第五擺，哦，原地踏步啊，哦。哦，來吸氣，吸氣啊，吐氣，過來，緊吐氣。好，來，正腳腳跟放頭前，屎朏後背坐下來。哦，伸展一下小腿，還有大腿後側。好，腳到後背，左手伸起來，伸展一下大腿前側。好，來換腳，來左腳，放頭前，屎朏坐後背去。好，來，放腳，腳後背。好，來，來，腳骨打開，手伸到頭前，肚屎愛縮進去。好，換到後背，抬起來。好，來，吸氣，停，吐氣，過來。吐氣。第尾擺。好，今晡日个課程就到這片，會跳無？有簡單無？有流汗無？你看啊，啊，哦，汗流脈答，恁樣做得無？哦。遽遽，等下去汗出出啊，無會冷著哦，知無？好，歡迎大自家來收看，下擺，𠊎等下次見，拜拜。